移工重置计划2.0将会从这个月27号开始开放雇主网上申请招聘移工，整个程序预料将会需要3个星期来完成。移民局总监拿督斯里凯鲁在里宣布，总共有8个领域和次领域获准参与这项计划，而家庭帮佣是最新纳入的领域，其他的领域是制造业、建筑业、采矿业、保安人员、服务业、农业和种植业。Recap lebih murah berbanding dengan kalau bawa masuk pekerja daripada negara sumber. Kerana daripada negara sumber, terdapat banyak bayaran yang perlu dibuat, khususnya kepada ejen, ya, kepada ejen-ejen yang membawa masuk pekerja asing ini, yang mana jumlah bayaran yang dikenakan oleh ejen ini di luar kawalan pihak immigration ataupun pihak kerajaan.凯鲁在米今天在移工重置计划2.0的汇报会上强调，移民局没有委任任何个人或是机构作为这项计划的中间人，每一个领域的每一名移工将会被征收1500令吉的重置费，雇主可以通过网站申请，过后移民局将会发出预约日期，当雇主取得预约日期之后，他们必须连同已经登记进行核对程序的移工前往布城移工组或任何的州移民局办公室。政府在1月10号宣布重新实施移工重置计划，并制定放宽聘雇移工计划，以作为满足市场对移工需求的措施。